جس شخص کی اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کے باتیں، اے مومن کرتے رہو قرآن کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ তইলে কোরআন ইবা মিষ্টি না নয়? মিষ্টি না? মিষ্টি হন্ডা হাতি মজা দে। ও ইয়ে না জানা? ও মিষ্টি হন্ডা হাতি মজা। যিন্দি গালত বাজায় ইন্দি মজা, তার নাম মিষ্টি নয়, আবার আইজ কি? মিষ্টি। হদ্দে মিষ্টি যেন যিন্দি বাজায় ইন্দি মজা, যিন্দি গালত বাজায় ইন্দি মজা। কোরআন ইবা মিষ্টি না নইলে, কোরআন ইবা ফইল্লেও দামি, ফরাইলেও দামি, আবার ফরাদ্দে ইবার মা বাপ বনিলেও দামি, আত্মীয় স্বজন বনিলেও দামি, সাহায্য সহযোগিতা গইল্লেও দামি। শুধু তা নয়, যারা কোরআন ফরের, ইতারার সোহবতত আই বইলেও আল্লায় দামি বানাই দিবো, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনর বাগান, কোরআনর প্রতিষ্ঠান, কোরআনর মাদ্রাসা, ইনল্লা সম্পর্ক রাইবান। এক নম্বরর মইধ্যে দোয়া দিয়েরে সম্পর্ক গরিবান, দোয়া গরিবান। আগে আছিল দে শুধু পার্ট টাইম, বেইন্না 8টা বাজে আইস্যে, আসরত্তু বন্ধ অই গিয়ই, আর ফরাফরি ন চলের। কিন্তু আল্লার ফজল করমে এহন ফুরা দিন রাইত 24 ঘন্টা কোরআনে মজিদর তেলাওয়াতর, ফুঁইত্তে উডিয়েরে হেফজহানার ছোড ছোড মাসুম বাইচ্চা অলে কোরআনে মজিদর তেলাওয়াত গরের। ইয়ান ফুরা এলাকাল্লাই বুলি বউত বড় নিয়ামত। আবার আমানত, নিয়ামত হিসাবে শুকর আদায় গর, আমানত হিসাবে খিয়ানত ন গরিবা। এতাল্লা এক নম্বরর মইধ্যে দোয়া দিয়েরে সহযোগিতা গরিবা। আশরাফুল উলুম মাদ্রাসার বার্ষিক সভা উপলক্ষে আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁরা বেগ্গুনর সুপরিচিত খ্যাতিমান ইসলামিক আলোচক, প্রবীণ আলেমে দ্বীন হযরতুল আল্লাম জনাব আলহাজ হযরত মাওলানা নুরুল আমিন সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান এবং আজিয়ার মাহফিলর মুগ্ধমণি প্রধান বক্তা সুদূর ব্রাহ্মণবাড়িয়া থেকে আগত জননন্দিত খতিবে ইসলাম আল্লামা মুফতি শামীম আল মামুন কাসেমী দামাত বারাকাতুহুম তেঁই উপস্থিত আছন। যা বয়ান অইয়ে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আল্লায় মাদ্রাসারে এবং মাদ্রাসার জলসারে আল্লাহ কবুল গরুক। যারা যেভাবে সহযোগিতা গরিগি, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সময় দি, আল্লায় প্রত্যেকর সহযোগিতারে কবুল গরি নিমাল বদল নসিব গরুক, আল্লাহুম্মা আমিন। আঁই বেশি লম্বা বয়ান গইত্তাম ন। আঁরার মাহফিলর প্রধান বক্তা হুজুর খানা হঅন ফইজ্জন্ত এই আধা ঘন্টা 35 মিনিট অনরার সামনে মুখতসর সংক্ষিপ্ত কিছু হতা হইবার নিয়ত গরিগি। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. অনরা প্রত্যেকে জানন, এই মাদ্রাসা ইয়ানত দীর্ঘদিন ফইজ্জন্ত পার্ট টাইম লেহাফরা গরি ছাত্র ছাত্রী অল বাড়িত যাইতই। কিন্তু কিছুদিন আগে অইতে পবিত্র কোরআনে মজিদর হেফজ বিভাগ, হাফেজহানা, হেফজহানা, এই মাদ্রাসার মইধ্যে চালু অইয়ে। অনরা দেইক্কন এই ফুলর তোড়া লইয়েরে আইস্যে দে ছোঁড়ো ছোঁড়ো ফোয়ালিয়া, উন বেগ্গুন এই মাদ্রাসার হেফজ বিভাগর ছাত্র। কোরআন শরীফ হেফজ গরিত ফারন, ইয়ান কোরআনর এক্কান মোজেজা। আল্লায় আসমানি যত কিতাব বিভিন্ন নবী অলর হাঁছে ফাটাইয়ে, হনো আসমানি কিতাবর উম্মতর মইধ্যে হাফেজ ন আছিল। শুধুমাত্র, কেবলমাত্র যেই কিতাব যেই নবীর উঅর নাজেল অইয়ে, এই নবী ইবাই সেই কিতাবর হাফেজ আছিল। কিন্তু কোরআন শরীফ অইয়ে দে তার ব্যতিক্রম। এই কোরআন ইবা যেই নবীর উঅর নাজেল অইয়ে, নবী ইবা হাফেজ অইবার আগেও কোরআন ইবা যাত্তুন বাইর অইয়ে, কোরআনর হাফেজ সর্বপ্রথম অইয়ে দে আল্লাহ। কোরআনর সর্বপ্রথম হাফেজ হন অইবো? আল্লাহ। হাদিস শরীফর মইধ্যে আছে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো, বরকত অর্জন গরো। কিয়া? হদে কোরআন ইবা অইয়ে দে আল্লাহর কালাম, শুধু আল্লাহর কালাম দে ন, ইবা ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়ে দে। সুবহানাল্লাহ। পৃথিবীত এন হনো জাগা নাই, এন হনো সেকেন্ড নাই, মিনিট নাই, যেই সেকেন্ড, যেই মিনিটর মইধ্যে আল্লাহর কোরআনর তেলাওয়াত ন অর। এমনকি হাদিস শরীফর মইধ্যে আছে দে, আসমান জমিন বানাইবার 1000 বছর আগেও কোরআন শরীফর তেলাওয়াত অইয়ে। সুবহানাল্লাহ। কি বানাইবার অইবো? আসমান জমিন সৃষ্টি গরিবার 1000 বছর পূর্বে স্বয়ং আল্লাহ নিজেই সূরায়ে তাহা এবং সূরায়ে ইয়াসিন শরীফর তেলাওয়াত গরিগিয়ে। সুবহানাল্লাহ। হাদিস শরীফর মইধ্যে আছে দে। قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام. فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ পাক রব্বুল আলামিন আসমান জমিন বানাইবার 1000 বছর পূর্বে নিজর কুদরতি জুবানে সূরায়ে তাহা এবং সূরায়ে ইয়াসিন শরীফর তেলাওয়াত গরিগিয়ে। তেলাওয়াত গরনর ফরে ফেরেশতা অল বেগ্গুনে হঅদ্দে বলে, সুবহানাল্লাহ, طوبى لأمة ينزل هذا عليها। ওই উম্মতর লাই সুসংবাদ, যেই উম্মতর উঅর কোরআন ইবা নাজেল গরা যাইবো। ওই সমস্ত মানুষ অলর লাই সুসংবাদ, যারার সিনায় কোরআন ইবারে ধারণ গরিবো। ওই সমস্ত জিব্বা এবং মুখর লাই বুলি সুসংবাদ, যারার মুখ দিয়েরে এই কোরআন ইবার তেলাওয়াত বাইর অইবো। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, কোরআন ইবা আল্লাহর নিয়ামত অলর সবচেয়ে বড় নিয়ামত, আবার আমানতও। নিয়ামতও, আমানতও। নিয়ামত হিসাবে শুকর আদায় গরা ফরিবো, আমানত হিসাবে খিয়ানত গরা যাইতো ন। নিয়ামত কেনে? পবিত্র কোরআনে মজিদর উগ্গুয়া সূরার কিছু অংশ, দুয়া তিন্না ছোডো আয়াত আঁই অনরার সামনে তেলাওয়াত গইজ্জি। সূরায়ে আর রহমান হয়। এই সূরায়ে আর রহমান, কোরআন শরীফর সূরা বেগ্গুনে জানো। যেই সূরার মইধ্যে বারবার উগ্গুয়া আয়াতরে আল্লায় দোহরাইয়ে। ইবা কি? হ্যাঁ, অত্ত। কি ও? فبأي آلاء ربكما تكذبان؟ فبأي آلاء ربكما تكذبان؟ এই সূরা ইবার মইধ্যে আল্লায় মানব এবং দানব, ইনসান এবং জিন, মনুষ্য জাতি এবং জিন জাতির উঅর আল্লাহর বিভিন্ন অনুগ্রহ, বিভিন্ন নিয়ামতর আলোচনা গরি, বর্ণনা দি, আল্লাহ আবার দৃষ্টি আকর্ষণ গরি ফুছার লদ্দে, হে মানব দানব, হে মানুষ এবং জিন জাতি, আল্লাহ প্রদত্ত নিয়ামত অলর হন হন নিয়ামত তোঁয়ারা অস্বীকার গরিত ফারিবা? তার মানে আল্লাহর হনো নিয়ামত কি গরা যাইতো ন? অস্বীকার গরা যাইতো ন। এই যে আল্লায় অনরে হায়াত দিয়ে দে, আইর বইত ফারিগি। হায়াত ইয়ানও নিয়ামত। আল্লায় অনরে দুয়া চক্ষু দান গরিগি। চক্ষু উন আল্লাহ প্রদত্ত নিয়ামত। এক্কান ব্রেইন দান গরিগি। রাস্তার মইধ্যে হঅর ফেলাইয়েরে উলঙ্গ চলাফিরা গরেদ্দে, ফাগল অই গিয়ে দে মানুষ ইবার অঙ্গ উজু চঅ না অনে। আত দুইয়ান, ঠেং দুইয়ান, নাক উগ্গুয়া, চোখ দুইয়ান, চোখ দুয়া, হান দুইয়ান, বেগ্গিন ঠিক আছে। ব্রেইনান এক্কা গরি আল্লায় মুচরি দিয়ে দে। হঅর ফেলাইয়েরে উলঙ্গ অবস্থার মইধ্যে দুঁরের, মাইনষে ইবারে ফাগল ডাহের, আঁসের। আঁত্তু যিন আছে, ইবাত্তুনও ইন আছে। শুধু এক্কান বেহুঁশ অইয়েরে ফঅল অই গিয়ে। ইবারে আর মানুষে ন ডাহের। তইলে আল্লাহর নিয়ামতত্তুন হনো বন্দা হালি আছে না? এই যে আঁরা দরখাস্ত গরন ছাড়া আল্লায় যে মানুষ বানাইয়ে, ইয়ানও তো বউত বড় নিয়ামত। কুত্তা বানাইলে যে যিন্দি ফারে ইন্দি ফইল মারিবো দে। ন? আঁরা হইলাম না আল্লাহরে, আল্লাহ, আঁরে কুত্তা ন বানাই, গরু ছঅল ন বানাই, আঁরে এক্কা মানুষ বানা। হঅন ছাড়া আল্লায় আশরাফুল মখলুকাত, সৃষ্টির শ্রেষ্ঠ জাতি হিসাবে, সৃষ্টির সেরা জীব হিসাবে মুসলমান মানুষ বানাইয়ে, আবার মানুষ বানাইয়েরে ইহুদি খ্রিস্টান ন বানাই, মুসলমান বানাইয়ে, আবার মুসলমান বানাইয়েরে অইন্যাইন্য নবীর উম্মত ন বানাই, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়ে। ইন এক্কানল্লাই আল্লাহর হাঁছে দরখাস্ত গরিগি না আঁরা? ও মাতো না, দরখাস্ত গরিগিলাম না? গরন ছাড়া, খুজন ছাড়া, ইন বেগ্গিন আল্লায় অনুগ্রহ গরিগিয়ে দে ন? আল্লায় দয়া গরিগিয়ে দে ন? এইবারে হয় দে রহমান। রহমান হয় দে হারে? যিবায় দুনিয়ার মইধ্যে চঅন ছাড়া বন্দাত্তুন যে টাইমত যিয়ান লাগে নিয়মতান্ত্রিকভাবে বেগ্গিন ব্যবস্থা গরি দের, মানেদ্দে ইবারেও দের, ন মানেদ্দে ইবারেও দের, আল্লাহ আছে বুলি হদ্দে ইবারেও হাবার, নেই বুলি হদ্দে ইবারেও হাবার, বেগ্গুনরে সমানভাবে লালন পালন গরের। ইবারে হদ্দে রহমান, ইবারে হদ্দে কি? ما نبود ای متقاضا ما نبود، ما نبود ای متقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. صد هزارا شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار. ও আল্লাহ, অনর কি শুকর, কি কৃতজ্ঞতা আদায় গরিগিয়ুম? অনে আঁরারে চঅন ছাড়া যেদিক্কিন নিয়ামত দান গরিগিয়ন, এক্কান নিয়ামতর শুকর আদায় গরিবাল্লাই ফুরা হায়াত টিয়া যদি সিজদাত ফরি তাইলে তো শুকর আদায় ন অইবো। সুবহানাল্লাহ। এদিগ্গিন নিয়ামত আল্লায় দান গইজ্জে আঁরারে। বউত মাইনষে হদ্দে, হঅ, আঁরারে কি দিয়ে আল্লায়? হনো বত এক্কান বেড়ার ঘর, বিঁডার তলা, মাজার কিছু নাই। যা দিয়ে ইতারে তো না দিয়ে। আঁই গরিব মানুষ, আল্লায় আঁরে কি দিয়ে? মানুষ উগ্গাত্তু বলে ওয়া টিয়া নাই দে স্যান্ডেল কিনি ন ফারের, উইদ্দা ঠেঙে আঁডের। উইদ্দা ঠেঙে আঁডন হষ্ট তো বাজে সময়। কিয়ল্লা ঠেঙর নিচেদি যদি এরো ইডর হনা টনা ফইল্লে দুখ ফাইবো। বেচারা আফসোস গরি গরি উইদ্দা ঠেঙে আঁডি আঁডি যার। আজ আঁত্তু টিয়া তাইলে এজ্জুর স্যান্ডেল কিনিয়েরে ফিঁদিত ফাইত্তাম। কিছু নাই আঁত্তু, এতল্লা আঁত্তু উইদ্দা ঠেঙে আঁডা ফরে, হো হো আঁডি আঁডি যার। আমার যাইয়েরে হদ্দুর বাদে যাই দেহেদ্দে মানুষ উগ্গাত্তু ঠেঙ উদ্দো নাই। তে গাছর গিয়া হদিন লাগাই রাঙ্গে তুই দেখি দে ঠেং দুনিয়ান হাডা। যে দেহনর সাথে সাথে বলে সিজদাত ফরি গিয়ে। صد هزارا شكر ترا أي میرے پروردگار، صد هزارا شكر ترا أي میرے پروردگار، لطف ترا بے کران و فضل ترا بے شمار۔ لطف ترا بے کران و فضل ترا بے شمار۔ ইবা আল্লারে হদ্দে বলে, আল্লাহ, আঁত্তু তো স্যান্ডেল নাই দে, কমাসম কি আছে? ঠেং আছে। ইবাত্তু তো ঠেং উদ্দো নাই, স্যান্ডেল তো ফিঁদিবো। তো ইবা হিসাবে তো অনে আঁরে বউত বড় নিয়ামত দান গরি গিয়ন। ন গরে? এই সূরায়ে রহমান ইবার মধ্যে আল্লায় সর্বপ্রথম হদ্দে আর রহমান। আর রহমান মানে অসীম দয়ালু, অতি দয়ালু। আর রহমান মানে অতি দয়ালু। অতি দয়ালু মানে যিবা দুনিয়ার মধ্যে দুশমন, দুস্ত, ইমানদার, বেইমান, ইহুদি, খ্রিস্টান, মগ, চামার, হিন্দু, বৌদ্ধ, মানে যত জাতি আছে, বেগ্গুনরে সমানভাবে লালন পালন গরে। ইবারে হয় দে কি? রহমান। ইবারে হয় দে রহমান। দুনিয়ার মধ্যে আল্লায় বন্দার প্রতি অসীম দয়ালু, ইয়ানর পরিচয় আছে দে ইতো। ইয়ান আছে দে, বন্দায় হাজারো নাফরমানি গরনর ফরও তাৎক্ষণিকভাবে আল্লায় আজাব গজব দিয়েরে ধ্বংস ন গরে। আল্লাহ রহমান দে তল্লা। অইন্য হনিক্কা ইয়ান বরদাস্ত গরিবো না? উগ্গুয়া মানুষ, উগ্গুয়া উস্তাদ, ছাত্তরর দুষ বেশি তিনবার বরদাস্ত গরিবো দে। এই শনিবার দিন হামাহাই আই যাবি গই, নুয়াইলে বেশি মারামারি গরিবো। এবার ছাড়ি দিয়ে দে। ইয়ার ফর আবার শনিবারে নুয়াইয়ে। সাম্মা আবার হোয়া বললে কিন্তু বেশি মারামারি গরিবো মিয়া। ইবার দুইবার আঁই তরে ছাড়ি দির দে। তৃতীয় শনিবার আবার নুয়াইয়ে। বেরগেন ন ধরিবো? ন মাতো, ন মারিবো? বাফে ফোয়ার গা, এনে বাফে ফোয়ারে বড় মহব্বত গরে দে ইত্তারে। কিন্তু বাফে ফোয়ারে হদ্দে, হলম ইবা কেত্তে আইবো দে, ন ধরিবি। ফোয়া আইয়েরে এনগরি উল্টাই দে। হামসাবা ফাড়ি ফেলি ইত্তে। ন ধইত্তে হইয়ি দে। বাফে আবার এনগরি উজু গরি দিলে আইয়েরে এনগরি। একবার, দুইবার, তিনবার অইয়ে, ও হামসাবা চাই বাফেও মারি দে। ন মারে? হবার বরদাস্ত গরিবো, ও মারি দিবো না ন দিবো? মারি দিবো। সরকারি কর্মকর্তা, যারা সরকারি বড় পোস্টত চঁরি গরে, chairman, member, MP, mayor, মন্ত্রী, সরকার প্রধানে হঅর এক্কান, ইবা হঅর আরেক্কান। চঁরি হাই ন দিলে হামাসন ট্রান্সফার অইলে গরি ন দিবো? ন মাতর। পুলিশ ওসিয়ে হঅর এক্কান, প্রধানমন্ত্রীয়ে হঅর আরেক্কান। প্রধানমন্ত্রী হঅর দে ইয়ানর বিরুদ্ধে যদি হয় দে, ইয়ে ট্রান্সফার অইলে গরি ন দিবো? নইলে মিক্কা লই যাইয়েরে মারি ফেলাইবো, তার তুই দে ন ফাইবা। ই দুনিয়ার নিয়ম এইল্লা দে। হবার বরদাস্ত গরিবা একজন আরেকজনর ত্রুটি, হবার বরদাস্ত গরিবা একজন আরেকজনর ভুল। ইয়ানর এক্কান সিস্টেম আছে, নিয়ম আছে। এনে ঘনিষ্ঠ বন্ধু, কিয়ারে ফেলে কিয়া এক কাপ চা ন হাই। দোয়ানত যাইয়েরে চার টিঁয়া উগ্গুয়া তাইলে এন হয় দে, এই উগ্গুয়া চা দে, উগ্গুয়া হাইল্লা কাপ দে, এন হয় দে। ভাগ গরি হাইয়ুম দে, তারফরও বন্ধুরে ফেলে ন হাই। এইল্লা বন্ধু ইবা, আতিক্কে যদি এক্কা গরি ভুল বুঝাবুঝি অইলে মত্তর, মোবাইল রিসিভ ন গরে, মেসেজও ন চায়, রিপ্লাইও ন দে, পোস্টত কমেন্টও ন গরে দে, উগ্গুয়া লাইকও ন দে দে। এইল্লা ন চলে? পৃথিবী চলে দে এইল্লা তো। ই দুনিয়ার নিয়ম। এক আত্মীয় আরেক আত্মীয়রে বেশি মহব্বত গরে। ফেলাইয়েরে উগ্গা কুরা ন হায়। কিন্তু যেঁত্তে অমিল অই গিয়ই, মাতবোল যেঁত্তে বন্ধ অই গিয়ই, গরু জরাই মেজ্জান দেদ্দে, আত্মীয়র বাড়ির মইধ্যে হবর ন দের। এইল্লা নয়? ও কিরে, তুঁই তোঁয়ার বিয়াইরে ন ডাইবা নে? উগ্গা কুরা ফেলাইয়েরে ন হঅ হনো দিন, ইয়া গরু জরাই ফেলাইয়্যো দে ন ডাহর দে। হদ্দে মাতবোল নাই। এইল্লা অয় নে ন? ইন দুনিয়ার নিয়ম দে। হযরতে শেখ সাদী রহমতুল্লাহ আলাইহি হদ্দে, হদ্দে ফুয়ায় যদি বাফল্লাই একবার, দুইবার, তিনবার বেয়াদবি গইল্লে বাফে সোয়ার মারি দে। সরকারি কর্মকর্তায় সরকারর হতার বিরুদ্ধে হতা হইলে ট্রান্সফার গরি দে। ন দিবো? বন্ধুল্লাই বন্ধু যদি এরে মাতবোল ন তায়, সামনাসামনি খরচ অইলে একজন আরেকজনর মিক্কা ন চাইয়েরে যাইবোই। ইন বেগ্গিন দুনিয়ার নিয়ম এভাবে চলের, কিন্তু আল্লাহ পাক পরওয়ারদেগারে আলম বন্দার প্রতি এমন দয়ালু, বন্দার প্রতি এমন দয়া গরে দে। ও বন্দা, তুঁই দৈনন্দিন জীবনর মইধ্যে হাজারো নাফরমানি গরি গিয়ো, হাজারো নাফরমানি গরনর হারনে আজ ফইজ্জন্ত হনো বন্দার রিজিক আল্লায় বন্ধ ন গরে। সুবহানাল্লাহ। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگان نش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خوان یغما چه دوست. আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, বন্দা, দুনিয়ার মইধ্যে বাফে ফুয়ার অমাইন্যই, ফুয়ার অফরাধ বরদাস্ত গরিবো দে দুইবার, তিনবারত সোয়ার মারি দিবো। বন্ধুয়ে দুইবার বরদাস্ত গরে দে, সরকার প্রধানে দুইবার বরদাস্ত গরে দে। কিন্তু আমি আল্লাহ এত বড় দয়ালু, دو کونش یکی قطره در بحر علم، دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ও বন্দা, তুঁই সকালে ঘুমত্তুন উঢন অইতে লই রাতিয়া ঘুম যন ফইজ্জন্ত তুঁই 24 ঘন্টার মইধ্যে যেদিগ্গিন নাফরমানি গরর, ফইত্যেক্কান নাফরমানির হারনে আমি আল্লাহ যদি তোঁয়ারে ধইত্তাম, ও বন্দা, সামনে উগ্গা কদম মারিবাল্লাই তোঁয়াত্তুন সুযোগ ন আছিল। কিন্তু আল্লায় ধইরগে নে? ধরের নে বন্দারে? এইল্লার মইধ্যে যদি ধইল্লে, ফতি হাইয়ে হাইয়ে বন্দা বাজি ন যাইবো? কিন্তু আল্লাহ হদ্দে, আঁর নাম অইয়্যে দে রহমান, অতি দয়ালু। আর রহমান, আল্লামাল কুরআন, খলাকাল ইনসান। অতি দয়ালু আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে মানুষ সৃষ্টি গরিগিয়ে, কোরআন শিক্ষা দিয়ে মানুষ সৃষ্টি গরিগিয়ে, তইলে বুঝা যাদ্দে মানুষর সৃষ্টি যিয়ান আছে ইয়ানত্তুন বারা কোরআনি শিক্ষা যিয়ান আছে ইয়ানর গুরুত্ব বেশি। এতাল্লাই আল্লায় মানুষ সৃষ্টির হতা হদ্দে ফরদি, কোরআনি শিক্ষার হতা হদ্দে আগদি। আর রহমান, আল্লামাল কুরআন, খলাকাল ইনসান। অতি দয়াময় আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ সৃষ্টি গরিগিয়ে, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ সৃষ্টি গরিগিয়ে। তইলে কোরআনি শিক্ষার গুরুত্ব কি রকম চঅ? ইয়ান নুরানির মাধ্যম অক অথবা ইয়ান হেফজুল কোরআন, কোরআন হেফজ গরানির মাধ্যম অক। ইন অইলদে বুনিয়াদি, প্রাথমিক স্তরীয় কোরআন শিক্ষার। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হদ্দে কোরআন ইবা এন উগ্গা জিনিস, এই কোরআনল্লাই যে যেভাবে সম্পর্ক গরিবো, আল্লাহ ইবারে সেইভাবে দামি বানাই দিবো। সুবহানাল্লাহ। যেমন হনিকে যদি কোরআন তেলাওয়াত গরে, ইন আছে নি এ সমাজত? চাওয়া ন মাতের। আছে না কোরআনর তেলাওয়াত? হডে ফাইবো হুজুর, রোজা নেই ইয়া? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মতর নর নারী, যারা কোরআনে মজিদত্তুন উগ্গুয়া হরফ পাঠ গরিলা, অর্থ ন বুঝিয়েরেও যদি, হনকিয়ায় অর্থ ন বুঝিয়েরেও যদি কোরআনে মজিদর উগ্গুয়া হরফ তেলাওয়াত গরে, অর্থ বুঝিয়েরে ফরন, ইয়ান ভেরি গুড। ইয়ত হদ্দে অর্থ ন বুঝিয়েরেও যদি হনো বন্দায় কোরআনে মজিদর উগ্গুয়া অক্ষর তেলাওয়াত গরিগে দে অয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, এক অক্ষর তেলাওয়াত গরনর সাথে সাথে আল্লায় আমলনামার মধ্যে 10খান সওয়াব লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। এক হরফে 10 নেকি। ইন এত আশ্চর্য ন লার? কিয়ল্লা হইতারো নি? এন হইতো ইয়া, এক হরফে 1 টিঁয়া। ওহ, মানুষ এডে কোরআন শরীফ ছাড়া আর কিছু ন ফইত্তো দে। ন? ন মাতর। যদি এক্কান নিয়ম থাকে সরকারি ভাবে, কোরআন শরীফত্তু যে যেত অক্ষর তেলাওয়াত গরিবো এত টিঁয়া ফাইবো। তো মাইনষে আর এদিন হষ্ট গরি লেচুও কিয়ল্লা ভাইংতে যাইবো, মাইনষর এডে হামও কিয়ল্লা গইত্তো যাইবো, গরমর মধ্যে মসইদত বই বই ফ্যানর তলে আস্তে আস্তে তেলাওয়াত গরি গরি গনিবো, হ অক্ষর অইয়ে। এত টিঁয়া যিন্না লইয়েরে যাইবো। টিঁয়া হইলে আগ্রহ বাড়ে। আচ্ছা, সোয়াব হদ্দে ইবা টিঁয়াত্তুন বারা সরস নে নিরস? টিঁয়া ইন এডে চলে দে। এডে তো বেশ কম অই যায়গই। ন? এডে হইলে টিঁয়া। আবার সৌদি আরব যে টিঁয়া হইলে চলিবো না, আর কি হওয়া ফরে দে? রিয়াল, আমেরিকা, ডলার বলব। Dollar, dollar, America হয় দে কি? ডলার, দুবাইত হয় দে দেরহাম, ন? পাকিস্তানত হয় দে রুপি, নাম পরিবর্তন অই যায়গই। দুনিয়ার মধ্যে মুদ্রার নাম পরিবর্তন অই যায়গই। কিন্তু কেয়ামতর ময়দানত চলিবো দে শুধু উগ্গুয়া। এডে টাকাও ন চলিবো, রিয়ালও ন চলিবো, দেরহামও ন চলিবো, দিনারও ন চলিবো, রুপিও ন চলিবো। এডে চলিবো দে শুধুমাত্র সওয়াব। কেয়ামতর ময়দানত যনর ফরে বন্দায় হইত ফারিবো দে এক্কান সওয়াবর কি দাম? কুটি কুটি ডলারত্তুন বারা এক্কান সওয়াবর দাম অনেক বেশি। এ হতান বুঝা যাইবো দে কেয়ামতর ময়দানত। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, হালি টাইমর মধ্যে বই থাইক্যো, হালি টাইমর মধ্যে বাজারত যাইতো লাইগ্যো, যাইবার সতি অনর্থক হতাবার্তারা ন হই, গিবত শেকায়ত ন গরিয়েরে, সূরায়ে ফাতেহা মুখস্থ জানো, ফরি ফরি যও, মসইদত্তুন বাইর অইয়ো, হারত হনে কি গরিগে গিবত শেকায়ত ন গরিয়েরে, দোয়ানত যাইবার সতি সূরায়ে ফাতেহা তেলাওয়াত গরো, সূরায়ে ফলক নাস তেলাওয়াত গরো। পয়গাম্বরে ফরমার, এক হরফ তেলাওয়াত গরিবা, সাথে সাথে 10খান সওয়াব আমলনামাত আল্লায় লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ তইলে কোরআন শরীফ ইবা ফরিয়েরে হনিকিয়া সম্পর্ক গইল্লে, ইয়ো ফতি হরফে 10 নেকি। তইলে এবার ফরাদ্দে যারা, ফরিগিয়ো, ফরারও। ফরিয়ো, ফরারো। কোন? আঁরার দেশত বউত কে মনে গরে দে দুনিয়ার মইধ্যে ইয়াত্তু বেকুব আর নাই আল্লাহর। হন্নুন, যুন মাদ্রাসাত আছে, মসজিদত আছে, মৌলই, বেকুব দে বেকুব ন কেন? ওরা 6000 গো টিঁয়া বেতনর লাই 200 মাইনষর বহাও ন দে। মুসল্লি 200-ত্তু বেশ নঅ না শুক্কুরবার দিন আরো। এডে যাইয়েরে হদ্দুন এনগরি ডলে দিয়ে। ঠাইশর উদ্দে এনগরি গরি ঠেং ডলিল দে, ঠেঙত্তু ভালা হদ্দুন নঅ নেলে, এবার ইমামরে বহা শুরু। হেই মৌলই, ন ফরস কা? ইন তোঁয়ার দায়িত্ব ন? ইন মৌলইর দায়িত্ব নাকি? আল্লাহ। হদে এত গেইল দে দে, এত বহা দে দে, মুসল্লি অলে, তারফরেও হদে সারি ন যাগই। কিয়ল্লা ন যা হইতারা নি? এই মসজিদর ইমাম সাব, মাদ্রাসার উস্তাদ অল, বেশি উন্নত মানর হানা ন হার, উন্নত মানর বিছানা নাই, টাইলসওয়ালা, এসিওয়ালা রুমও নাই। 5000, 6000 টিঁয়ার বেতন লই ফুরা মাস টিঁয়া অনর মসজিদর ডেইলি ফাঁচ বারর দরা আজান দের, মসজিদ ফুরের, ফুরকানিয়া ফরার। অনর ছোড ছোড কচি কচি সন্তান অলরে কোরআনর তালিম দের। বেকুব দে নয়, এক নম্বর চালাক দে তল্লাই। কেন চালাক দে? ইতারা যদি কঠিন কঠিন কিতাব বেগ্গুন ফরিয়েরে বুইজ্জে দে অয়, ইতারা যদি মিজান মুনশাবী অইতে ধরি বুখারী শরীফ পর্যন্ত সমস্ত কঠিন কিতাব বেগ্গুন ইতারা বুইজ্জে, নাহু মিরতি বুইজ্জে, হেদায়েতুন নাহু বুইজ্জে, শরজামি, কাফিয়া, কুতবির নান কঠিন কিতাব, সুল্লামর মতো কঠিন কিতাব, মাইবুজির মতো কিয়াই ন বুঝে দে কিতাব, এইল্লা কঠিন কঠিন কিতাব বেগ্গুন মৌলই অলে আলেম অলে বুইজ্জে, দুনিয়ার মইধ্যে ব্যবসা গইল্লে মাসে 50-60 হাজার টিঁয়া হামাইত ফারিবো দে। শুধু ইয়ান ন বুঝে দে নে? নয়, নয়, নয়। আল্লাহ বদ্দা বন্দা, আঁর এন কিছু বন্দা আছে যারার ফুরা জীবন্নান আঁই ওয়াকফ গরি লইয়্যি, হদুনরে মসজিদত লাগাই রাইক্যুম, আর হদুনরে মাদ্রাসাত লাগাই রাইক্যুম। মোটামুটি দ্বীনর হামিন চালু রাইবল্লাই এই মানুষ উনর ফুরা জীবন্নান আমি আল্লাহ ওয়াকফ গরি লই রাইক্যি, সুবহানাল্লাহ। বেকুব তে ন। বেগ্গিন বুঝে, এরফরও এই মসজিদত্তু মাদ্রাসা ধরি বই দেইক্যে দে, এক্কান নবীর পক্ষত্তুন দায়িত্ব আছে দে। قال رسول الله صلى الله عليه وسلم: إن العلماء ورثة الأنبياء، وإن الأنبياء لم يورثوا دينارا ولا درهما، وإنما ورثوا العلم، فمن أخذه أخذ بحظ وافر، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, এই উম্মতর উলামায়ে কেরাম যারা আছে, উন অইয়্যে দে সমস্ত নবী অলর ওয়ারিস। হাদিস বুঝা ফরিবো। إن العلماء ورثتي নয়। নবী অল, আলেম অল আঁর ওয়ারিস ন হয় রসুলে। ورثة الأنبياء, শুধু আঁই নয়, আল্লাহ যেতুক্কুন নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল যারা আছে, উন বেগ্গুনর উত্তরাধিকারী ওয়ারিস অইয়্যে দে উম্মতর উলামায়ে কেরাম। সুবহানাল্লাহ। কিয়া ইতারা কোরআন ফরি গিয়ে এবং আরজনরে ফরার। রসুলে হদ্দে, خيركم من تعلم القرآن وعلمه। পৃথিবীর সর্বশ্রেষ্ঠ মানুষ অইয়্যে দে যারা কোরআন নিজে ফরি গিয়ে আর একজনরে ফরার। রসুলে হদ্দে উন অইয়্যে দে সর্বশ্রেষ্ঠ, আর আঁই যদি উনরে সর্বনিকৃষ্ট মনে গরি, আঁর ইমানর খতরা আছে। রসুলে শ্রেষ্ঠত্ব হইয়্যে দে। তইলে কোরআন হয় দে ইবা ফইল্লেও দামি, ফরাইলেও দামি। আবার কোরআন যিবা আছে ইবার যদি হনকিয়ে হাফেজ বানো, হনো উগ্গা ফোয়ারে হাফেজ বানাইয়্যো, আলেম বানাইয়্যো, শুধু হাফেজ উদ্দো আলেম বানাইলে অইতো নয়, গাইড গরিয়েরে আমলদার বানা ফরিবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة। ضوؤه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরিগে, আবার কোরআন ফরি কোরআন মতো আমল গরিগে, কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম ওই কোরআন ফরইন্যা হাফেজ, আমলদার হাফেজ, আমলদার আলেম, ইতারার মা বাপ দুনুজনরে কিয়ামতর ময়দানত উগ্গুয়া তাজ পরিধান গরাইবো, মুকুট পরিধান গরাইবো, ইবার আলো হইল্যা অইবো? হদ্দে দুনিয়ার সূর্য যিবা আছে, তামাম পৃথিবীরে আলোকিত গরি ফেলাইয়ে, পৃথিবীত্তুন 13 লক্ষ গুণ বড়, 9 কোটি 30 লক্ষ মাইল উঅরে, এত বিশাল সূর্য, ইবায় তামাম পৃথিবীরে আলোকিত গরিগিয়ে দে। সূর্য ইবারে যদি দুনিয়ার মইধ্যে হনো এক্কান ঘরত আনি বন্দি গরা যায়, যেইল্যা আলো অইবো, যেইল্যা ফোকাস অইবো, হদ্দে কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম ওই কোরআনর হাফেজ, কোরআন হেফজ গরি, কোরআন মতো আমল গরিগিয়ে দে ইবার মা বাপ দুনুজনরে এমন উগ্গুয়া তাজ মাথার মইধ্যে পরিধান গরাইবো, মুকুট পরিধান গরাইবো। হদ্দে সূর্যর আলোর চাইতেও ওই হাফেজে কোরআনর মা বাফর মাথার মইধ্যে তাজ ফরাইবো দে, ইবার আলো কোটি গুণ বেশি উজ্জ্বল অইবো। সুবহানাল্লাহ। তইলে ফরাইলে মা বাফও দামি। তো হদ্দে হুজুর, আঁরা যারা আত্মীয় স্বজন আছি, আঁরা কি বাদ যাইয়ুম নে? না, না। قال رسول الله صلى الله عليه وسلم: من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরিগে, কোরআন মতো আমল গরিগে, কিয়ামতর ময়দানত আল্লায় তারারে এক্কান স্পেশাল ক্ষমতা দিবো, পাওয়ার দিবো। কিয়র পাওয়ার? আল্লায় বলে কিয়ামতর ময়দানত হইবো দে, ও আমলদার হাফেজে কোরআন আলেম অল, তোঁয়ারা এক্কে আইয়ো। প্রত্যেকজনরে আল্লায় বলে এক্কান এক্কান কার্ড দিবো, ভিআইপি কার্ড। এক্কান মূল্যায়ন গরিবো দেরি, সরকারে যেভাবে মুক্তিযোদ্ধারে মূল্যায়ন গরে, যারার অক্লান্ত পরিশ্রম, রক্তর বিনিময়ে এই সুন্দর দেশ ইয়ান আঁরা স্বাধীন গরিগি, এই 56,000 বর্গমাইল যারার পরিশ্রম কোরবানিয়ে এই দেশ ইয়ান স্বাধীন অইয়ে, মুক্তিযোদ্ধারে সরকারে আলাদা মূল্যায়ন গরে নে ন গরে? ন মাতর। ইন কোরআন হাদিসত লেহা থাকে, ইন ন বুঝন না? গরে নে ন গরে? হদ্দে ইতে মুক্তিযুদ্ধর ভাতা ফায়, তার মানে সরকারে স্পেশাল উগ্গুয়া মুক্তিযুদ্ধরে মূল্যায়ন গরিগিয়ে দে। কিয়া? ইতারার রক্তর বিনিময়ে, ইতারার ঘামর বিনিময়ে এই স্বাধীন রাষ্ট্র ইয়ান আঁরা ভোগ গরিত ফারির। এতল্লাই সরকারিভাবে ইতারার উগ্গুয়া মূল্যায়ন আছে না নাই? আছে। কিয়ামতর ময়দানত হাফেজ অল, আলেম অল যারা থাইবো, ইতারারে আল্লায় বলে এক্কান এক্কান কার্ড দিবো। মূল্যায়ন গরেদ্দে কেন হইয়েরে, হইবো দে ওয়া, তোঁয়ারার আত্মীয় স্বজন, পরিবার পরিজনর মইধ্যে এমন 10 জন মানুষ বাছাইকৃত গরো, যারার উঅর জাহান্নাম বাইধ্যতামূলক অই গিয়ই, জাহান্নাম ওয়াজিব অই গিয়ই, এহন জাহান্নামত ফেলাই দিবো ইয়া। এইল্যা 10 জন মানুষ বাছাইকৃত গরো, প্রত্যেকজনে আল্লাহর হাঁছে সুপারিশ গরো। আমি আল্লায় তোঁয়ারা প্রত্যেকজনর সুপারিশর বিনিময়ে 10 জন জাহান্নামী মানুষরে আল্লায় জান্নাতুল ফেরদৌস নসিব গরিবো। সুবহানাল্লাহ। جس شخص کی اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کے باتی، اے مومن کرتے رہو قرآن کی باتی، اے مومن کرتے رہو قرآن کی باتی۔ তইলে কোরআন ইবা মিষ্টি না নয়? মিষ্টি না? মিষ্টি হন্ডা হাদি মজা দে। ও ইয়ে না, না জানা। ও মিষ্টি হন্ডা হাদি মজা। যিন্দি গালত বাজায় ইন্দি মজা, তার নাম মিষ্টি নয়, আবার আজিব। কি? মিষ্টি, হদে মিষ্টি যেন যিন্দি বাজায় ইন্দি মজা, যিন্দি গালত বাজায় ইন্দি মজা। কোরআন ইবা মিষ্টি না নইলে, কোরআন ইবা ফইল্লেও দামি, ফরাইলেও দামি, আবার ফরাদ্দে ইবার মা বাপ বনিলেও দামি, আত্মীয় স্বজন বনিলেও দামি, সাহায্য সহযোগিতা গইল্লেও দামি। শুধু তা নয়, যারা কোরআন ফরের, ইতারার সোহবতত আই বইলেও আল্লায় দামি বানাই দিবো, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনর বাগান, কোরআনর প্রতিষ্ঠান, কোরআনর মাদ্রাসা, ইনল্লা সম্পর্ক রাইবান। এক নম্বরর মইধ্যে দোয়া দিয়েরে সম্পর্ক গরিবান, দোয়া গরিবান। আগে আছিল দে শুধু পার্ট টাইম, বেইন্না 8টা বাজে আইস্যে, আসরত্তু বন্ধ অই গিয়ই, আর ফরাফরি ন চলের। কিন্তু আল্লাহর ফজল করমে এহন ফুরা দিন রাইত 24 ঘন্টা কোরআনে মাজিদর তেলাওয়াতর, ফুঁইত্তে উডিয়েরে হেফজহানার ছোড ছোড মাসুম বাইচ্চা অলে কোরআনে মাজিদর তেলাওয়াত গরের। ইয়ান ফুরা এলাকাল্লাই বুলি বউত বড় নিয়ামত, আবার আমানত। নিয়ামত হিসাবে শুকর আদায় গরো, আমানত হিসাবে খিয়ানত ন গরিবা। এতাল্লা এক নম্বরর মইধ্যে দোয়া দিয়েরে সহযোগিতা গরিবা। দুই নম্বরর মইধ্যে ফোয়া দিয়েরে সহযোগিতা গরিবা। ফোয়া হেফজহানাত দিবা দে, ইয়ে মানে। ফোয়া হেফজহানাত আনি দিবা। উগ্গো উগ্গো ফোয়ারে কোরআনর হাফেজ বানো। হমাসম হাফেজ বানাই ন ফাইল্লেও কোরআন শরীফ বিশুদ্ধ তেলাওয়াত গরি জানইন্না বানো। পরিবেশ বেশি নষ্ট অই যারগই, দূষিত অই যারগই। মুসলমানর সন্তান বিএ পাশ গরি ফেলাইয়ে, এই যে কলমা ন জানে। এইলে নাই? কলমা ফইত্তে অইলে হয় দে, لا إله إلا أنت سبحانك إني كنت من الظالمين। কিরে ওডাইবা তো মুসিবতর দোয়া ইবা কে ফল্লি? হয় দে আঁই মুসলমান অইয়েরে কলমা ন জানি দে ইয়াত্তু বড় মুসিবত আর কি? এতাল্লা ইবা ফরগি দেরি। আহা। اے قوم مسلمان خبردار، خبردار۔ اے قوم مسلمان خبردار، خبردار، یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ ও মুসলমান, আর হতদিন ঘুমত থাইবা? নিজে তো কোরআন ন ফরো, ফরিত ন জানো। নিজর উঅর জুলুম নিজে গরি গিয়ো, ফোয়ার উঅরও কে গরর? হাফেজ আলেম ন বানাইলেও, ইন ডঁর কোয়ার লাগে, অন্তর বড় অওয়া ফরে। ইন যদি অনরত্তুন ন লাগিলো, ইনর গুরুত্ব অনে ন বুঝিলো, তো হমাসম আঁর ফোয়া বিশুদ্ধ, সহিভাবে কোরআন শরীফ চাই চাই অইলে ফরিত জানক। ইয়ান বাফর উঅর দায়িত্ব ন নে? ইয়ান কিয়ল্লা ন গরদ্দে? ইয়ানত্তুন কা ফোয়ারে মাহরুম গরো? এনে মনে গরো দে আঁই তো আল্লাহ দিলে ফোয়ারে যেন সুন্দর গরি লালন পালন গরির। বেগ্গিন গরিয়ো, ফাঁচ নিয়ামতে বেগ্গিন আনি দিয়ো, হঅর ফুরাই যাইবার আগে সিলাই দিয়ো, জুতা ছিঁড়ি যাইবার আগে কিনি দিয়ো, সাইকেল ফিজ অইবার আগে চাক্কা বদলাই দিয়ো, মোবাইলত টিঁয়া ভরিবার আগে রিচার্জ গরি দিয়ো, বেগ্গিন গরিয়ো ঠিক আছে, শুধু এক্কান হাম ন গরো, ইয়ান কি? কোরআন ন শিকিয়ো। কেয়ামতর মাঠত যেত্তে ফোয়া উনরে আল্লাহ এক্কান দি গরি জাহান্নামত দিবাল্লাই চাইবো। ইতারা বলে আল্লাহরে হইবো দে। কি হইবো দে? ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. পরওয়ারদেগারে আলম, এই আঁর বাপ, আঁর চাচা, আঁর বড় ভাই, আঁর মা, আঁর অভিভাবক, আঁর নেতা, আঁর আদর্শ, যারা টেলিফোন গরনর সাথে সাথে শীতকালে শার্ট ছাড়া রাইতর 12টা বাজে দুঁর মারি যাই আরেকজনর ঘর ভাঁই দিয়ে দে, দুঁর মারি যাইয়েরে আরেকজনর জাগা দখল গরি দিয়ে দে, ইতারা হঅনর সাথে সাথে আঁরা ইতারার হতা মাইনতে বাইধ্য আছিলাম। ইতারা যিন যিন হইয়্যে বেগ্গিন গরগিলাম। পরওয়ারদেগারে আলম, আজিয়া কিয়ামতর ময়দানত দেইদ্দে, উন বেগ্গুন তো বাজি গিয়ই, রাস্তার হাম আইস্যিল দে 6 লাখ টিঁয়ার, 3 লাখ টিঁয়ার গরিয়েরে আর 3 লাখ টিঁয়া মারি দিল দে। ইনর হিসাবর মইধ্যে আঁরার নেতা অদ্দো বাজি গিয়ই, উন নিজে বাজি গিয়ই, আঁরে কেনগরি ছুড়াইবো? ইতারা যিন হইয়্যে দুনিয়ার মইধ্যে ইন গরগিলাম, আজিয়া তো আঁরা আখেরাতত জাহান্নামর ফয়সালা অই যারগই। পরওয়ারদেগারে আলম, আঁরারে যেই শাস্তি দিবান, ইয়ার ডবল শাস্তি তারারে দঅ। آتهم ضعفين من العذاب. ও আল্লাহ, আঁরারে যেদ্দুর শাস্তি মাইরে আঁরারে জুম দিবা, ইয়ার ডবল ইতারারে দঅ। কিয়া? উন আঁরারে বেগ্গিন হইয়্যে মরার, শুধু এক্কান ন হয় দে, নমাজ কাম ফরি ইয়ান ন হয়। কুরআন শরীফ ফইজ্যে কি ইয়ান ন হয়। আর কি বেগ্গিন হইয়্যে। যিন হইয়্যে ইন গরগি। ইন এডে হালাল হারাম ন চাই, জায়েজ নাজায়েজ ন চাই। দুঁয়াত বল আছিল, ফিছদি আত আছিল, এদ্দুর চোখ কাড়িয়েরে গেইয়ে গই। ইন ফরদি হনো আল্লাহ আবার অবাল অইবো নি? আঁত্তু হনো ফরদি কাঠগড়াত থিয়া ফরিবো নি? হনো বাজি যাইগই ফরিবো নি? হনো সোনার ফুইসাত্তু গুনারি দিয়া ফরে নি? ইক্কা ন চাই দিয়ো। أطعنا سادتنا وكبراءنا فأضلونا السبيل. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. ও আল্লাহ, আঁরে বেগ্গিন শিখাইয়্যে, বেগ্গিন হইয়্যে, টিঁয়া কেনগরি গনে দে ইনও শিখাইয়্যে, টিঁয়া কেনগরি মারে দে ইনও শিখাইয়্যে, ইন বেগ্গিন শিখাইয়্যে, শুধু এক্কান ন শিখাই, ইয়ান অইয়্যে দে কুরআন কেনগরি ফরে দে, নামাজসান কেনগরি ফরে দে, ইন ন শিখাই দে। আর কি বেগ্গিন শিখাইয়্যে। ও কারি সাব, হুজুরে লই। তইলে কিয়ামতর ময়দানত যাই বাজি যাইগই ফরিবো। তইলে এডে দুনিয়াত লালন ফালন গরিয়ো মইল্লে, আখেরাতত যারারে ফাইল্লন দুনিয়াত, উনর আসামি বনি জাহান্নামত গেলান। আমও গেইয়্যই, নামাজও, সালও গেইয়্যই। এতল্লা এই ভুল ইয়ান ন গরিবান। হমাজ হম প্রাথমিক শিক্ষা অওয়া, কোরআনি শিক্ষা দেওয়া না, অসুবিধা আছে না? কোরআন না বিশুদ্ধ তেলা, আঁত্তু সার্টিফিকেটর তো সনদ কিল্লা লাগেদ্দে? এই, সার্টিফিকেটর তো সনদ দিয়েরে কি দিবা দে মনত ন তাইলে? উগ্গা মানুষর তো সনদ আছে, ইতে বিএ পাস। ইতে ফাঁচ অদ্দো ফাঁচে হত ইয়ান ন জানে। জানার বাড়ি না আইবো। আর উগ্গাত্তু সনদ নাই, ইতে বেগ্গিন জানে। যিয়ত যাইয়ো ইজ্জত ন ফাইবো। তো সনদর ফিছে কিল্লা দুঁরদ্দে, মনতর ফিছে দুঁরো গই। আঁরার বোয়ালি হুজুর রহমতুল্লাহ হইতো, ও সনদ, মনত তাইলে সনদ ন লাগে। হ, মনত তাইলে সনদ ন লাগে। এতল্লা সার্টিফিকেটর তো সনদর ফিছে ন দুঁরি। আঁর ফোয়া বিশুদ্ধভাবে কোরআন শরীফ তেলাওয়াত গরের কিনা, সহি কোরআন ফরিত জানের কিনা, নামাজ শুদ্ধ অইয়্যে কিনা, এবাদত শুদ্ধ অইয়্যে কিনা, ফাক নাফাকি চিনের কিনা, ইন বেগ্গিন আঁত্তু অনত্তুন গাইড গরা ফরিবো। ইন বেগ্গিন ফারে, সরকারিভাবে সার্টিফিকেটটান নাই, হনো আপত্তি নাই। ইন এক্কানও ন ফারে, সনদ এক্কানর ফর এক্কান, এক্কানর ফর এক্কান, এল্লাই ঘরত কিলা অইবো দে? আর যদি হয় যে কবরর মইধ্যে, আর সনদ ইন দেহাইলে হাম অইবো নাকি? এতল্লাই ফোয়াছারে কোরআনি শিক্ষায় শিক্ষিত গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। 3 নম্বর, এই সবার মৌসুমত রমজাইন্যা, কুরবাইন্যা, হ্যাঁ, ইনর মইধ্যে আর্থিকভাবে সহযোগিতা গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। অনরা বেগ্গুন বইয়্যন, হ্যাঁ, কিয়ত্তু ইস্তিনজার জরুরত অইলে ইতারা তাড়াতাড়ি সারি আইয়্যন। আজিয়ার মাহফিলর মুগ্ধমণি, প্রধান আকর্ষণ, আঁরা বেগ্গুনর সুপরিচিত, হ্যাঁ, সুদূর ব্রাহ্মণবাড়িয়া থেকে আগত জননন্দিত আলেমে দ্বীন আল্লামা মুফতি শামীম আল মামুন কাসেমী দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, ইনশাআল্লাহ হযরতর গুরুত্বপূর্ণ বয়ান অইবো। আরেক্কান এলান অইয়্যে দে, আগামী